ค่ะพี่น้อง ยายสิพาผัดหมูใส่ถั่วงอกพี่น้อง ผัดหมูใส่ถั่วงอกค่ะพี่น้อง ก่อนอื่นเฮาก็หย่อนน้ำมัน ยายใส่พริกแห้งนี่พี่น้อง ผัดยายมักใส่พริกแห้งมันจั่งหอม เอาพริกแห้งใส่กระเทียมค่ะพี่น้อง นี่ก็ตำพริกแห้งใส่กระเทียม บางคนมันก็ใส่พริกสด แต่ยายมักพริกแห้ง ผัดหยังก็ยายสิใส่พริกแห้ง หอม เอาหมูลงค่ะพี่น้อง ผัดหมูค่ะพี่น้อง ซีอิ๊วขาวพี่น้อง กับฝาเขียวนิดนึงจั่งหอม เป็นรสดีพี่น้อง ผัดยายสิบ่ใส่ชูรส ยายใส่แต่รสดีก็แล้ว ใส่รสดี ใส่น้ำตาลค่ะ น้ำตาลพี่น้อง หอมพี่น้อง โอ้ หอม ผัดเตาถ่านแฮงหอมพี่น้อง แก๊สแล้วมันสิไวโพด ยายมักใช้เตาถ่าน กับข้าวนี่ยายสิมักใช้เตาถ่าน ใส่ถั่วงอกพี่น้อง ถั่วงอกลงค่ะ ผัดถั่วงอกใส่หมูค่ะ พี่น้อง ถั่วงอกบ่ต้องให้มันอันนั้นแฮงพี่น้อง ยายสิมักแบบมันยุบลงจักหน่อย สิใส่อันน้ำมันหอยค่ะพี่น้อง สุกเฮาก็ใส่น้ำมันหอย นี่ค่ะพี่น้อง พอแล้ว ข้าวซ้ำ เด้อ มากินนำกับยายเด้อ จ้า ข้าวสวยฮ้อนๆ เนาะพี่น้อง แล้วก็ข้าวสวยก็ได้ ข้าวเหนียวก็ได้ค่ะพี่น้อง หมูใส่ถั่วงอกค่ะ นี่มันก่อนค่ะพี่น้อง แซ่บ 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 มีต้นหอมโรย รถตลาดบ่มาพี่น้องเอ้ย โควิดหลายช่วงนี้ค่ะ แล้วแล้วค่ะพี่น้อง เสิร์ฟเลยค่ะพี่น้อง พร้อมเสิร์ฟ พี่น้อง พร้อมเสิร์ฟเด้อค่ะ มียายเล่เด้อ ลูกหลานเอฟซีเบิดสู่ผู้สู่คน นี่ค่ะ แล้วล่ะค่ะพี่น้อง แล้วคลิปนี้ยายก็ขอฝากไว้แค่นี้ก่อนเด้อค่ะ รอติดตามคลิปหน้า ฝากกดไลค์ กดแชร์ กดติดตาม กดกระดิ่ง ให้ยายเล่พาเฮ็ดพากินแหน่เด้อค่ะ สวัสดีค่ะ